กั๋นแล้ว ป้อแก้วแม่แก้ว คนฟังตังหลาย บทค่าวธรรมะ เอามาขยายเรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื้นสู้รอฟังมาแล้วเน่อ แก่เฒ่าปานก๋าง ใผหลังบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่า ทุ่มนึ่งไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำ ประจ๋ำกู้วันอาทิตย์ ปี้น้องศรัทธาเปิดฟัง แป้ น่าน ละปูน เจียงฮาย พะเยา ฟังกั๋นหลายบ้านหลายถิ่นหลายฐาน ตุ๊เจ้าลำปางเสน่ห์กาหลง มาจ๋าหนังท่อง มาหนา มาจ๋าหนังท่อง ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋านสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวงนครลำปาง แผ่ลิงก์สัญญาณไปเถิง นี่ก่อนเน่อ สาธุ เจริญพร ฮะ เสียงซ้อธรรมะ ตะกี้ใผเข้า อันอย่างพระอาจ๋ารย์มหาสมชาติเจ้า อ๋อ เดี๋ยวก่อนเน่อ ตักไปหา จะขอธรรมะพระอาจ๋ารย์ แหมเนาะ เออ มันจะได้ทัศนี อันนี้มาจากนากวางเน่อ นากวาง อ๋อ แม่ทานะแม่เนาะ เจ้า ตี้พระอาจ๋ารย์ไปเตศน์ศพเจ้ามันจบวันนั้นนะกะ อ๋อ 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 สาธุโยมแม่เน่อ เนี่ย เจ้า ซ้อนมาพระอาจ๋ารย์ แป๊บนึ่ง อ๋อ เอ เวลาเข้าอย่ามาซ้อนตลอด ถ้าจะลืมปิดลูกโลกพระอาจ๋ารย์นี่นะ โอ้ เดี๋ยวก่อนเน่อ ตักไปหาเจ้าหน้าตี้แป๊บนึ่ง มีสายซ้อน เออ มีเสียงซ้อนครับ สถานีลำปาง คนเฒ่าโทรมา เดี๋ยวก่อนเน่อ อ่ะ อี่แม่เปิ้นโทรมา ตะกี้โยมแม่ยังบ้านนากวาง แม่ทาเนาะ เอาแผ่กระจายไป อ่ะ ถ้าคนใดว่ามันดี สัญญาณชัดเจน หรือว่าโยมแม่หยัง ตะกี้หันมานี่แม่อำพร อี่แม่ฟังวิทยุ อี่แม่ตักมาได้เน่อว่า เสียง มีเสียงซ้อนอยู่ก่อ กับโยมแม่ โยมแม่ โยมแม่หยังก่อ โยมแม่สมศรีเนาะ แม่สมศรีใจบุญ โยมแม่ เสียงยังมีอันนี้อยู่ก่อ พิมพ์มากำเน่อ ถ้าว่า ถ้าในไลฟ์สดนี่มันบ่มีปัญหาแหละ แต่ว่าถ้าในวิทยุเฮามันคลื่น มันไปหลายคลื่นเนาะ อี่ป้ออี่แม่เนาะ ถ้าว่าเสียงปกติแล้วเอิ้นบอกกำเน่อ นมัสการสวัสดีเจ้าตุ๊ปี้ตี้ฮัก ใผตี้ไหน ลูกศิษย์ลูกหาไปพิมพ์จะอัน เซาะหาตี้เปิ้นอันนี้นะ เคารพฮักอีกกะ ไปว่าตี้ฮักจะนั้น มันออกสื่อเนาะ อันลิงก์สัญญาณไปตางคลื่นสีขาวเพื่อชาวประชาเนาะ แล้วก็คลื่นฝายหิน จังหวัดเจียงใหม่ ตางเวียงป่าเป้าเรดิโอก็ดี หรือว่าตางแม่ขจารย์โมเดิร์นก็ดี เสียงเบาเจ้าพระอาจ๋ารย์ มันเป๋นตาอะหยังฮะ แล้วก็เน่อ เสียงมันเบากะ แสดงว่าเปิ้นยังบ่ได้ปรับ ใผอ่านกำเตื้อจ๊ะ แอมมีไหน เออ มีใผอ่าน น้องนัทมีไหนเหีย เดี๋ยวโทรหาน้องแอมกำแป๊บนึ่งเน่อ สาธุโยมแม่ ชัดเจนดีแล้วเจ้า พระอาจ๋ารย์ ชัดเจนนั่นน่ะแม่นแหละ อ๋อ ถ้าว่าเสียงเบา ถ้าจะในไลฟ์สดจ๊ะ เจ้า เจ้า ชัดเจนเลยนะเจ้า สาธุ ในวิทยุชัดเจน แต่ในไลฟ์สดเสียงมันเบาแหละ แม่อำพรเสียงมันเบาไปก่อโยมแม่ ในอันเฟซบุ๊กไลฟ์เนาะ เอาฟังตางวิทยุอันเน่อ ถ้าว่ามันอันนี้ มันจะเสียเวลาเนาะ เดี๋ยวจะขาดต๋อน โอ้โห 14 ท่านทักทายตวยเน่อ เอง เจเองครับ ลูกศิษย์ อ๋อ ก็น้องเจเนาะ ก็ว่าใผตี้ไหนมาตักจะนั้น อ่ะ อี่ป้ออี่แม่คนฟังรายก๋านสถานีนะ ต๋อนนี้ฟังตางเจียงใหม่ก็ดี ตางละปูนก็ดี ห้วยตองสักก็ดี ตางบ้านลี้ ตางลี้ ตางบ้านโฮ่ง ละปูน หลายตี้หลายตางเนาะ ทักทายก่อนตางแม่ขจารย์เวียงป่าเป้า แม่ หลายตี้วังเหนือ ลำปางเฮา แม่ทะ แม่เมาะ เสริมงาม หลายตี้หลายตาง แม่ทะ หัวเสือ ดอนไฟเนาะ ตางแม่ทะ ป่าตัน ก็หลายตี้ตี้ฟังรายก๋าน อ้อ อี่ป้ออี่แม่เนาะ เวลามันจะจวดเวลา เฮามาฟังกั๋นเรื่องจ๋ำปาสี่ต้นในอยู่ในต๋อนตี้สามเนาะ อี่ป้ออี่แม่เนาะ เพราะมันข้ามมาหลาย แต่ว่าจับวันศีลตรงกับวันพูกยังแควนหน่อย ถ้าตรงวันนี้ก็บ่ได้เข้าแหมเมาะเนาะ ตะกี้โยมแม่ยายซิมก็โทรลุก นักวมนะว่า อันนี้พระอาจ๋ารย์เข้าก่อ เออ แค่เข้ากาอี่แม่ เนี่ยหยัง อี่แม่จะบ่กิ๋นข้าวเตื้อ รอฟังอาจ๋ารย์แล้วจบ แม่จะกิ๋นข้าว โอ้ อี่แม่กิ๋นก่อนเต๊อะเนาะ มัน 5 โมงอยู่ ถ้าไปกั้นข้าวรอฟังรายก๋านนี่มัน มันจะเป๋นก๋านทรมานตั๋วเก่านะโยมแม่เน่อ พระอธิการบูชาฟังจากต้นผึ้งป่าคา ชัดเจนวังเหนือ สาธุครับผม แม่พิสมัยเน่อ ตางสบปราบก็มีเนาะ อ้อ อี่ป้ออี่แม่ ต๋อนตี้สาม นั่นต๋อนตี้สองกล่าวเถิงนางปทุมมา คำกอง กองคำ ได้เกิดลูกปุ๊บ เปิ้นเอาหมามาเปลี่ยน เมื่อเอาหมามาเปลี่ยนก็ไล่ออกบ้านออกจองไป หื้อไปเลี้ยงหมู พญาเจ้าจุลนีไล่หื้อไปเลี้ยงหมู เปิ้นเกิดลูกได้วันเดียวสุมาตย์ อี่ป้ออี่แม่ เลือดตันหยด เลือดตันยัด ยางตันหมดกำเตื้อ ไล่เปิ้นไปเลี้ยงหมู เลี้ยงหมูแต่ก่อนจะยังเลี้ยงหมูฟาร์มเดียวเนาะ เลี้ยงหมูฟาร์มเดียว อาหารมาตั้งหื้อโล ถอกใส่โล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  เกียหื้อมัน น้ำหื้อมัน ฉีดน้ำเป๋นเวลา อันนั้นถือว่าเลี้ยงสบาย สมัยก่อนนี่เก็บผักหักหลัวนะ มาต้มบอนนะ ซอยหยวกหลับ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  เอาฟัก ตุ๊กเลี้ยงหมูนี่ เจ้าพญาแต่ก่อนค้ำเมีย เพราะว่าเข้าใจ๋ผิดนะ เป๋นเหตุว่าเข้าใจ๋ผิด ไหว้สาครับ ว่าตี้ร้อยตรีธนวัฒน์ ชัยกาดเนาะ ใจกาดเนาะ เจริญพรเน่อ เมื่อเอาไปเลี้ยงหมูจังอั้น เอาลูกไปไว้ เอาไปลอยน้ำ เอาลูกยัดใส่ไหไปลอยน้ำ พอดีสองเฒ่าเก็บมาเลี้ยง เมื่อสองเฒ่าเก็บมาเลี้ยงปุ๊บ นางอัคคีตวยฮู้ตวยสาบ ยังบ่ปอใจ๋เตื้อ สั่งหื้อคนเอาขนมไปวางยา เอาไปเบือยา บ้านเฮาฮ้องว่าใส่ง่วนปิ๊ด เอาง่วนปิ๊ดสานเข้าใส่ ละอ่อนกิ๋นก็ต๋ายกั๋นตึงสี่คน สองเฒ่าไปเอาหญ้า ไปใจ๋สวน ไปตกแต่งอุทยานดอกไม้ ปิ๊กเข้ามาหันลูกต๋ายตึงสี่คน ไห้เกิดความปริเวทนาตุ๊กใจ๋ จะเป๋นอย่างใดมาต๋อนตี้สาม ต๋อนว่าสี่กุมารได้ต๋ายลงไป ต๋อนตี้สามจะเป๋นอย่างใด อี่ป้ออี่แม่ฟังเน่อ เมื่อสี่ปี้น้องเขาต้องมาต๋าย เพราะอี่ผีพายใส่ปิ๊ดเข็นฆ่า บ่อินดูต๋า บ่อินดูหน้า อัคคีชายาเมียเก่า วัง แผนก๋านตั้งแต่แรกเก๊า เอามาเปลี่ยนเจ้าหนที บาดเดี่ยวเดี่ยวนี้ มาตวยข้าจ๋ำนี้ นางอัคคีมีใจ๋โหดเหี้ยม กั๋วลูกคำกองเป๋นป๋ายไม้เหลี่ยม ลูกจิงเตียมนั่งยศ อันนี้เพราะว่ากั๋วลูกของนางนี่ได้ดี จะมาลู่มาชิง ฆ่ากำจัด ขนาดเอาเปิ้นไปลอยน้ำไหลแล้วนะ ยังมาฆ่าอยู่ ลูกจิงเตียมนั่งยศ บ่มีบุตรหื้อผิดสาลด กั๋วได้ทิ้งละตั๋วมัน ตวยข้าเปิ้นนั้น ใจ๋มันเหลือก๋าน เมื่อสีบัวบานต๋ายดั่งมันจ้าง ปู่ย่าสองเขาโศกเศร้าอยู่สร้าง มีแต่กำครางลำตุ๊กข์ จะเดือดนั้นไป เปิ้นเป๋นประมุข บ่กล้าเถียงถ้อยเอาความ ฮู้แก่ใจ๋นั้นมันบ่ควรถาม ลวดดักอำทำเป๋นบ่อู้ สองเฒ่าก็มาดักใจ๋ เสียใจ๋ตี้สุดลูกมาต๋าย จะว่าไปนักกำได้จะแป้ เพราะว่าเจ้าพญาลูก นางอัคคีเนี่ยเป๋นเมีย เป๋นมเหสีลูก มเหสีเก่าก่อนกระทำเช่นนี้ กระทำกรรมกระทำบาป จะว่าไปนักก็กั๋วเปิ้นฮู้ ดักได้ก็ไห้ สองเฒ่าปากั๋นไห้ข้าวน้ำลวดบ่กิ๋น เสียจิตเสียใจ๋ มีความกังวล มีความกังวลในใจ๋ จะว่าไปนักก็ปะนะ อู้แต๊ก็แป้แจงเนาะ เอาปากมันแห้งอีกปะ อู้แต๊กับแป้แจงจะว่าไปนักกำใดก็เลยดักใจ๋ เศร้าใจ๋อยู่หั้นสองเฒ่า นี่ บ่กล้าเถียงถ้อยเอาความ ฮู้แก่ใจ๋นั้นมันบ่ควรถาม ลวดดักอำทำเป๋นบ่อู้ เลยเอาสี่หลาน เจ้าแป๋งกิ๋นกู้ไปฝังจู๋เมียดไว้ ยังตี้ก๋างสวนอุทยานดอกไม้ ไห้แล้วก็ไห้ได้ ได้ว่าอินดูล้ำ เจ้ากรรมบ่ใค่เข้ามาทำลาย ทำลายปนปี้ ตายายเศร้าหมองบ่กล้าจู๋จี้ ก็ทำดีคำเจ้า ลุกไปก็เยียะก๋านต๋ามปกติ เป๋นขี้ข้าจ่าสวนเนาะ เอาข้าวหนมอาหารนั้นเล่า วางหลุมศพเจ้า ตึงวันพระอินทร์อยู่ฟ้า ก็เกิดอาสัน แผ่ปันธุกัน ก็ฮ้อนกระด้าง พระอินทร์อยู่บนสวรรค์ในขณะนั้น วันนี้กูนั่งหลับอยู่ กิ๋นข้าวไงละหลับ พระอินทร์ ปกติ แผ่นปันศิลาอาสน์ แผ่นฐานพันธุกรรม นวลอย่างฟองงิ้วฟองฝ้าย วันนี้เขามากั๋นยันแก้วส่องลงมาก็เอกซเรย์ผ่อ เอากล้องส่องตางไก๋ส่องลงมาในโลกมนุษย์ โอ้ เป๋นว่าหน่อโพธิสัตว์สี่คนปี้น้องต๋าย โอ้ย โดนเป๋นเบือยา จ๋ำเป๋นแล้วนี่ ต้องจ้วยละ หน่อพระพุทธเจ้าเปิ้นเกิดมาสร้างสมภาร อีสากต๋าย อีผีมารน่ะ ก็เป๋นคนดีมาฆ่าเปิ้น เอ้า กูก็จ๋ำเป๋นลงไปละ นี่ จะเป๋นลงไป โผดก้ำพระอินทร์ก็จะเหาะลงมาก็ ลงจากสวรรค์ลงมา นี่ พระอินทร์อยู่ฟ้าก็เกิดอาสัน แผ่นปันธุกันก็ฮ้อนกระด้าง แผวเถิงเมืองบนตี้ต๋นอยู่สร้าง ก็ฮู้แนวตางโผดก้ำ โพธิสัตว์ทรงตุ๊กข์ยากลำ ก็ได้ลงมาต่อตาง เอาน้ำต๋นติ๊บมาหดสะสาง อธิษฐานวางเป๋นลูกข้าต๋น เป๋นเก๊าจ๋ำปาใหญ่มาล่วงป๊น อัศจรรย์บนแผ่นพึก ขาวงามสวยหอมโจยพึกพึก เป๋นดอกงามขึ้นมา ตายายเขานั้น ก็หายโศกา หันมีมาจ๋ำปาสี่ต้น พระอินทร์เอาน้ำต๋นติ๊บพ่นลงไป หดลงไป ศพสี่ศพนั้นก๋ายเป๋นเก๊าจ๋ำปา มีสีสันแตกต่างกั๋นไป แดงขาวอ่อน นี่ อิน โน่ สีเมืองขนาดนัก อ่อนอิน ละอ่อนเดียวไปอู้เขา บ่ฮู้จักอะไรเป๋นอินนี่นะ สีอ่อน อีหล่อ สีชมอ่อน สีฟู เป๋นต้นจ๋ำปา ตายายก็ใจ๋จื้นขึ้นมา ก็ โอ้ เฟียวสวนอุทยานไป แล้วก็ไปเฝ้าเก๊าจ๋ำปาน่ะ จื้นใจ๋หอม ตึงว่าเป๋นหลานเฮาแน่นอน ก่อนเฮาบ่เกยปลูกไว้ลู่ต้นจ๋ำปา ปลูกกับต้นไม้อันอื่น ต้นจ๋ำปาจู่ๆ ก็เกิดขึ้นมา กึ๊ดเอาเป๋นหลาน สุขใจ๋หลบไปใจ๊ตึงวันตึงวัน กึ๊ดเอาเป๋นลูกตี้เก็บมาเลี้ยง นี่ โอ้ย สองเฒ่าตายาย ตายายเขานั้นก็หายโศกา หันมีมาจ๋ำปาสี่ต้น ม่วนขนาดตุ๊ปี้ลำปางฝนตกครับ ก็แลกั๋นทุกวันสืบซ้อน ต่างก็เมาวนยิ่งนัก ฮู้ว่าเป๋นหลานอันตี้เกยฮัก เกิดขึ้นเป๋นต้นมาลา เขาสุขใจ๋นัก ฮู้โดยอัตตา จ๋ำปาเกิดมาคือหลานแม่นมัน ย้อนกล่าวเถิงคำกองเจียงจันทน์ อ๋อ จะกล่าวเถิงนางกองคำนั่นเน่อ ปทุมมาน้องไทย เมื่อถูกอัคคีเขาตี้ใส่ร้าย ความตุ๊กข์โศกไม่มีมา ป๊นจากนกยักษ์ ได้สามีกา ก็สุขมา 9 เดือนว่าอั้น พญาเจ้าเมืองก็จะขีดคัน ว่าเป๋นสันดานว่าอะไร โอ้ย รอดจากคมเล็บนก มันต๋ายได้มาสุขใจ๋แค่ 9 เดือน อุ้มต๊องประมาณสุดท้ายก็มาตุ๊กข์เหลือเก่าก่อน ว่าเป๋นสันดานว่าอะไร เคียนตี๋ถาโถม จักผมน้องไทย ตกเต้าลงผังกา ว่าอี่คนถ่อย ป้อยเอาผัวมา กูเอามึงมาเลี้ยงตึงบ่คืน โอ้โห ด่าเมียด่าแต๊ด่าว่า บ้านเมืองมันต๋ายฉิบหายบ่ตื่น มันคงเมาบึนเจียนี้ จ๋ำนางนี้ไปบ่มอยู่ลี้เลี้ยงหมู อยู่จู๋คอกงัวอินโดนาดน้อง ตุ๊กต้องเถิงตั๋ว พาเนื้อหมองมัว ขัวก็ปูดห้อย อ๋อ เปิ้นตี้สังเวช ตุ๊กวันตื่นมา นางก็ย่องย่อย หาฟักหื้องัว เป๋นร้อย ต้มฟักหมู ตั๋วลายฟักฟ้อย มีแต่น้ำก๊วยยังบ่อน นางอดทนตุ๊กข์ หนุนไม้ต่างมอน ปาดแผ่นดินนอน เปิ้งขอนไม้แห้ง อ้อย กรรมของนางปทุมมาคำกอง ผ้าครัวเนี่ยหนังจ้ำ มีกะอันยางก๊วยยางบ่อน อ้อ มีใผมาเปลี่ยน มีใผมาดูแล เลี้ยงหมูจะเป๋นร้อยๆ เลี้ยงงัวเลี้ยงควายแหม เอ้า นาดีสังเวชชีวิตตุ๊กข์ขนาดนัก ฟอม ไปไหนบ่จ๋ำรอด เพราะเปิ้นอันเป๋นแม่กำเดือนเนาะ ออกเดือนมาใหม่ไล่ไปเลี้ยงหมูนี่ ปาดแผ่นดินนอน หื้อดังกะจี้กุงฮ้องจี้ จี้ สถานีมันเจว่ามันเป๋นแต่เหอะฮ้องแหมเมาะ ปาดแผ่นดินนอน เปิ้งขอนไม้แห้ง กำสั่งจ๋ามาตันกั๋นแกล้ง เนื้อตั๋วปอแดงจู๋จ้ำ เพราะเกิดมานาบุญได้ก้ำ เป๋นลูกเจ้าต้าววัง บ่เกยเช่นนี้ เวียกก๋านหนหลัง บ่ได้ระวัง ยังบ่เป๋นถ้อย นางไห้โศกาอยู่กับหมาน้อย กึ๊ดว่าเป๋นลูกอวบฟาก ตักน้ำเกือหมู จ๋นบ่ได้พัก บ่เมียบ่จ๋นบ่ได้พัก มียศเจ้าธิดา ทุกวันค่ำเจ๊า น้องเนตรน้ำต๋า นางพรรณนา บ่มีว่างแฮง กำสั่งจ๋ามันมากั๋นแกล้ง มาสำแดงหื้อใจ๊ตกก๋างเปลว คนเดียวน้องไท้ บ่มีเปื้อนได้ปอกำ มาอยู่ต่างห้อง ต้องถูกใจ๊กำ ถ้าต๋ายวายวำ เมื่อค่ำอยู่สาง ในก๋องหลวง คงหมดกำอ้าง บ่มาปะตางเส้นนี้ นางไห้โศกา ลำลากล่าวจี้ มีแต่นั่งไห้คืนวัน น้ำต๋าย้อย ใผบ่มา ตุ๊กข์แสนปานอัน สี่พันน้องลา ไหว้วอนเตปา องค์อินทร์ภาคหน้า ขอจ้วยคุณนา เอ็นดูนางแต่ โอ้ ตุ๊กใบ้ตุ๊กบอด ไห้ตึงวันอยู่กับหมาน้อยสี่ตั๋ว เลี้ยงหมูเลี้ยงงัวไว้ วอนอินทร์วอนพรหมว่า ขอเต๊อะ ข้าเกิดมาจาตินี้อย่ามาตุ๊กแต๊ตุ๊กว่า ขอเอ็นดูข้าเต็มเต๊อะ กรรมมันยังแต๊ยังว่า เกิดมาเป๋นลูกพญา เอาเป๋นลูกเต้าเจ้าพญา บ่เกยตุ๊กห้ำก๋าน บัดเดี่ยวเปิ้นเอามาทรมาน เนี่ย ก๋านดีทำบ่ได้ เปิ้นก็บุบก็ตี๋ นางก็มาพรรณนาไหว้อินทร์ไหว้พรหม ว่าข้าเนี่ยบ่เกยทำผิด บ่ได้กึ๊ดร้ายต่อใผ แสนใดว่าน้องเถิงมาฮับตุ๊กฮับยาก นางก็เกิดตุ๊กขเวทนา นี่ ขอจ้วยคุณนากำไว้ สั่งมาตุ๊กงาเหลือ ญิงเดียวน้องไท้ เปิ้งใผบ่ได้สักคน ขอวอนองค์เต้า ตั๋วดาวไพศาล และต๋นปายบน จงฮู้ทราบได้ เก็บผักเกือหมู่ อดสู้ใจ๋ใจ๋ บ่มีวางไปแอ่วเลาะ ปทุมมา คำกองสอดเซาะ เต้าจ๋าคอกหมูคอกงัว กำใดไม่ฮู้ มาจูใส่ตั๋ว แม้นแต่ฟ้าขวา ดูปอมองไม่ ย้อนกล่าวไปเถิงกุมารสี่อ้าย ตี้ได้บันไลต๋ายนั้น องค์อินทร์สวรรค์ก็มาเฟื่อฟั่น เสกเป๋นต้นไม้ขึ้นมา มีกิ่งก้านเป๋นต้นจ๋ำปา สีดอกราคาดูงามสะหลัง แดงอ่อนขาวเหลือง ตี้ยังอยู่สร้างสองเท้าพรางเรียบร้อย ต่างสุขใจ๋ เป๋นก๋านเฉพาะ เดินย่องอู้ตึงวันว่าจ๋ำปานี้ สี่ต้นเป๋นนาลาน อุทยานลวดลืมกั๋วจ้อย ก็นั่นเมาโล สี่เฒ่า สองเฒ่านี่นะ เมาเก๊าจ๋ำปา กึ๊ดว่าเป๋นหลานเอาน้ำไปหด ขุดน้ำหด ขดดินป่อง เอา อันเผี้ยผ่อเม็ด ผ่ออันเผี้ยผ่อบุ้ง หื้อมีเฝ้าดูแล ลวดลืม อี่ป้ออี่แม่ ลวดลืมอุทยาน เปิ้นหื้อมาแป๋งดอกโลด 7 วันไปเสียงสองเฒ่าต้องเก็บดอกมาไว้ละ เก็บดอกมาไว้ตี้บรรณศาลา แล้วนางสนมของนางกาไว้ นางอัคคีน่ะ จะมาเอาดอกเนี่ยไปห้อยถวายเจ้าพญา เอาไปห้อยถวาย อันสารูปพระเจ้า นางนี่ก็ไปเมาอย่างโล หลานน้อยไปเกิดเป๋นเก๊าจ๋ำปา ไปเมาตึงวันตึงวัน ลวดหญ้ากำเอาอุกเปียงคอ ดอกตี้เกยงามเกยเป๋นสีเป๋นสันก็เลยบ่ผ่อ ก็นั่นกะ คนหมู่นั้นก็มาตวยหากะเนาะ เอานางนาฏสนมไปหมู่เฮา ไปเอาดอกวันนี้วันศีล วันพูกวันศีล นี่โล จะหื้อแม่อัคคีมาห้อยพวงมาลาไปปู๋จาพระเจ้า อีโล ปากั๋นไปอู้ไปอ่อมแอมอ่อมแอม ไปเถิงปุ๊บ โห โห ไหนตังใดสูงเฒ่า ผู้ฮ้องหาคนใดก็ได้ ผู้เฒ่าหญ้าเฒ่าก็ได้ ดอกมีไหน วันนี้มึงลืมกะ ต้องมาเอาดอกไปหื้อเจ้าแม่อัคคี วันนี้มีไหน ถามหา สองเฒ่าได้ไปเมาอยู่เก๊าจ๋ำปาปู้นโล ไปเมาอยู่เก๊าจ๋ำปาปู้นก็เลยละลืมเลย หมู่นั้นก็เลยสงสัยกะ สงสัยกั๋นแล้วย่องๆ ไปผ่อ นี่นะ เป๋นเหตุหื้อสองเฒ่าจะได้ฮับตุ๊กข์หาหมอนนะ นี่ สี่ต้นเป๋นหลาน อุทยานลวดลืมกั๋วจ้อย บ่ได้ส่งหยัง มาลาดอกสร้อย หื้อแก่อัคคีแม่ไทย นางเลยสั่งจ๋า ให้มา ให้หมู่คนใจ๊ไปผ่อจ๋นได้บ้านมัน ว่าปู่ย่านั้นเป๋นสันใดกั๋น ป้อยว่าลืมวันหลายเดือนแล้วข้า ไป อี่หมู่นี่ไปผ่อบ้านมัน มันมีหยังเกิดขึ้น มันต๋ายเหียกะ อีโล มันต๋ายตวยหลานมันตึงสี่คนเนี่ย ก็ไปผ่อลอ อีโล ด่าเปิ้น ด่าเปิ้นสะปะ ไปเก็บดอกมาส่งหื้อลอดนา เป๋นสันใดจายิ่งนัก หื้อไปใจ๊หาเรียกจ๋าล้อมพัก อัคคีสั่งถ้อยกำไป นางก้อมใจ๋ ก็หกต๋ามสาย ปากั๋นไปบ้านนายสองเจ้า ก็หมายจักจ๋า ปู่ย่าทองเฒ่า ต๋ามกำสั่งมาแม่เต้า เขาก็มาหันปูนดีเยียะเย้า ว่าเกยล่วงเข้าอุยาน แต่ก่อนมานั้นยังบ่ตันหัน จ๋ำปาเบ่งบานเกิดขึ้นเป๋นต้น นี่หมอกเดือนปายในลุล่วงป๊น บ่หันมีมาก่อนนั้น เขาเลยกลับไปรายงานแม่จั๊น อัคคีสาบด้วยนัยยะ แต่งสั่งคนใจ๊ หื้อไปลอดหา ขอดวงมาลาจ๋ำปาสักน้อย นางนาฏสนมก็ไปปลุกผ่อ หันเนี่ยปุ๊บก็ไปฟ้อง โอ้ ต๋ายละ เฮามาอุทยานนี่แค่เดือนเดียว ละเก๊าจ๋ำปาเนี่ยสี่ต้นเนี่ย แต่ก่อนบ่เกยมี ภายในเดือนเดียวมันเกิดขึ้นมาได้จะใด แปลกเนาะสูเนาะ กระแตกก้าเนาะ อู้กั๋น ต๋ายล่นไปบอกหื้อแม่เจ้าพญาก่อน กูจะไปหาแม่อัคคี ก็ไปไหว้สาเจ้าแม่เป๋นเจ้า ไอ้โลก บัดเดี๋ยวนี้สองเฒ่าน่ะ มันเริ่มกวาดเพลว โอ้ ตี้อุทยานดอกไม้ตังหลาย ดอกสะปะดอกน่ะ มันสนใจ๋มันเดียวนะ มันไปสนใจ๋เหียสอ เอาต้น เอาสี่ต้นตะอันน่ะ มันเป๋นหยัง ต้นหยัง สู ว่ามา ต้นจ๋ำปาแม่นาย เอ้ย ต้นจ๋ำปามีสี่ต้น สีนึ่งขาว สีนึ่งอ่อน สีนึ่งอิ้น นี่ บ่เกยหันเนาะ บ่เกยหัน อยู่มาแต่เมินบ่เกยหัน เต้าว่าเดือนป๋ายตี้บ่าสี่คนนั้นต๋ายอะ มันก๋ายเป๋นต้นจ๋ำปาแน่นอน อันจะอี้มึง เดี๋ยวกูจะบอกหื้อ ไอ้โลก มึงนะ ปากั๋นไป แต่งไปขอผ่อโล ดอกจ๋ำปานี่มันจะหื้อบ่หื้อ ถ้ามันเก็บหื้อเฮาน่ะ แสดงว่ามันก็บ่มีหยัง ถ้าว่ามันยังขาง มันหวง บ่หื้อใก้หื้อกาย บ่หื้อจี้หื้อจี้น่ะ แน่นอน กูถึงว่าแม่น ลูกมันแน่นอน สี่คนนะ ตี้ต๋ายมาเกิดเป๋นต้นจ๋ำปาแน่นอน ไปต๋ามตี้กูสั่งอี้โลก คนใจ๊ตังหลายก็ล่นกั๋นไปเป๋นเข็ดนี่ เออ จะไปตวยหาเก๊าจ๋ำปา ไปแต่งขอผ่ออี้โลก คนใจ๊ก็ไปลอดหา ขอดอกมาลาจ๋ำปาสักน้อย จะเอามาแป๋งข้าวปวงดอกซอย ถวายเจ้าฟอยยอดฟ้า กำนั้นจ๋ำสวนสองเฒ่าต่อต้า ห้ามจ๋าออกหน้าเลียวปัน ว่ากั๋นใค่ได้ดอกไม้สีสัน มีมากหลายพัน ข้าจะเก็บให้ ถ้าว่าจ๋ำปานี้ตึงบ่ได้ เป๋นสันใดก็แล้ว สองเฒ่านั้นขางแต๊เฮ้ย นี่ บ่ได้ บ่ได้ ดอกไม้อันอื่นข้าหม่อนนี่หื้อได้หมด ถ้าเป๋นจ๋ำปาสี่ต้น บ่ยอมหื้อเก็บ บ่หื้อเด็ดเลย เหีย ฮู้อย่างอั้นปุ๊บ อีมันก็กาบข้าวไปบอกล่ะ นี่ เป๋นสันใดก็แล้ว เขาห้ามปรามขอ บ่กล้ากาดแก้ว แค้วแค้วว่ากำหลายไป พวกนางก้อมใจ๋ ต่างก็ผิดใจ๋ หกวิ่งไป บอกนางแม่เจ้ามันฮู้ในเก๋ณฑ์ หลักเด่นเก๊าเงา อัคคีบ่เนาจ้าจ้า สั่งคนตวย กูจักตอบต้า ปู่ย่าสองเฒ่ามันยวน เป๋นแค่คนใจ๊ได้มาเฝ้าสวน มันตี๋สำนวนขัดขืนตื่นต้อง มานี่ตวยกู อีหมู่นี่ สูเนี่ยบ่ได้ กูจะไป กูจะผ่อน้ำหน้ามันสักกำละ มันจะแน่บ่หื้อ อีสองเฒ่านี่ อีเฒ่านี่ อีสองเฒ่านี่ อีโล เดี๋ยวกูจะไปตื้นขว้างหื้อผ่อ ฮู้จักแม่เฒ่าอัคคีหน่อยไปก่า อีโล ถ้าละเห็นสิ้นหมาแยงไป กระดัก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  โอ้โห นี่มันเก่าขนาดนักเนาะ มันตี๋สำนวนขัดขืนตื่นต้อง มันปาสนมไปจมสู่ห้อง ตี้ต้นจ๋ำปานั้นเล่า สั่งก๋านกำไป มีเงินเก๊า เดี๋ยวฟังโทรมา ตี้ได้จัดรายก๋านอยู่เน่อ หื้อถอนสังก๋านกำไป บ่มีเงินเก๊า หื้อถอนตึงดึงต้นมาลา สังก๋านกำไป ตื้นต้นจ๋ำปา นี่ ลูกเขาลุ่มลา ขุดออกลุ่มไต นางอัคคี สังก๋านใจ๋ ใจ๋สนมนางในบ่จา เอาไปทิ้งลงไหลน้ำต่อต้า มันผิดใจ๋ข้าเหลือทน เกิดมาเป๋นเด็ก ปาหื้อสับสน มันยังเกิดวนเป๋นต้นดอกซอย ตื้นขว้าง อี่หมู่นี้ตื้นขว้าง ขุดขว้าง เอาไปจ้งลงน้ำเดี๋ยวนี้ กูสั่ง สั่งก๋านละ เห็นสิ้นมาเยงจี้แผลงแผลง นางอัคคีนี่ชั่วร้ายตี้สุด นี่ เอาไปลอยน้ำกั๋นยามเจ๊ามา ปู่ย่าสองก้ามก็มาตรวจสวนตังวัน ป้อยบ่หันจ๋ำปาสีลาน เกิดโศกลำพันน้ำต๋าย้อยนา อ้อย ไห้หาเหมาะ ไห้หายังเขา สี่เจ้าหน่อลา แสนเวทนายิ่งนัก เคือเขาต๋าย บ่อู้ไปนัก ก็เต้าดักอยู่กั๋นไป ตึงวันแต่นั้น มีแต่เสียใจ๋ลอยอาลัย หาสี่หลานน้อย เมื่อต้นจ๋ำปา ลีลาดอกซอย ถูกเขาทิ้งลงแม่น้ำ ล่องลอยไป สี่เจ้าบุญก้ามก็ไป จอดจ๋ำไหลวนต๋าปะฤๅษีสำนักแห่งตน อันอยู่มณฑลในป่าแห่งห้อง ขณะนั้นพระอินทร์นั่งอยู่บนสวรรค์ กูนี่จ้วยแล้วจ้วยแหมพระอินทร์นี่ จ๋ำเป๋นได้จ้วยกะครั้งนึ่งกะจ้วยละ ครั้งสองกะจ้วย ครั้งตี้สาม อ๋อ เป๋นต้นจ๋ำปาไหลล่องน้ำไปหม่องล่อง หม่องล่อง หม่องล่อง ไหลไปต๋าปะฤๅษีอยู่สำนักหั้นโล อยู่สำนักภาวนาอยู่ เต๊อะ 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 นั่งจ๋ำศีลอยู่ ถ้าอยู่ใก้น้ำหน้อยจ๊ะ หมู่นั้นลกต้นจ๋ำปา ขว้างต้นจ๋ำปาก็ไหลไป เตวดาพญาอินทร์ก็ดลหื้อต้นจ๋ำปาไหลกลับไปปานอยู่ตี้ เอาเปิ้นฮ้องว่าต้าน้ำนี่เนาะ ต้าน้ำตี้ฤๅษีจั่งไปชำระร่างก๋าย น้ำก็ไปวนอยู่หั้นน่ะ วันขึ้นวันล่อง วันขึ้นวันล่อง หั้นอี้น่ะ สี่เจ้าบุญก้ามไปลอดจวดจ๋ำไหลวนต๋าปะฤๅษีสำนักแห่งตน อันอยู่มณฑลในป่าแห่งห้อง วันนึ่งนั้นก้า ต้านเจ้าแต่งต้องไปสู่ชนฟองต้าน้ำ ก็ไปหันว่าแปลกยิ่งล้ำ มันเป๋นต้นดอกมาลา ดูละไม ว่าต้นจ๋ำปา มีสีอำปางามแต๊ใจ๋ใจ๋ เหตุสันใดบ่ไหลล่องใต้ต๋ามสายวารีข้าคอย โอ้ ต้นจ๋ำปานี่ไหลขึ้นน้ำลูก โอ้ ฤๅษีก็แปลก ถ้าเป๋นเฮาก็แปลกเหมือนกั๋นอะเนาะ เต้าว่ามันดูงามจื้นจ้อยไหลขึ้น มาน้ำสาคร องค์พระตะปะ ราศีดงขอน ก็ดึงมาวอน เข้ามาจิ่มใก้ เออ มันเป๋นต้นอะหยัง ต้นจุ่มปากะ เออ เป๋นสี เป๋นสีหน่อยเนาะ เอ้ย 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 ยืมเติง เออ ยืมกำเติงกวกนะ เอาไม้เต้าเขาหลากมาเนาะ หลาก เอาไม้เต้าเขาหลากมา กูจะตื้น พอแล้วมันเป๋นต้นหยังแต๊ ยังมาไหลขึ้นน้ำ กูก็แปลกแต๊ ขนคิงกูปะลุก นี่โล ถ้าบ้านเฮาอยู่ว่าผีหลอกอันนี้ ก็ดึงมาวนเข้ามาจิ่มใก้ มีต้นนึ่งก้า เลือดไหลแดงไว กิ่งมันหักไปแปลกล้ำ มีโลหิตไหลแดงสูนน้ำ ท่านก็สอดกำเพ่งญาณ หันว่าเขานี้เป๋นคนเหมือนกั๋น เด็กกุมารต๋ายถูกเปิ้นฆ่า ฤๅษีนั่งสมาธินะ เพ่งญาณ เพราะอันนี้มันเป๋นต้นอะไร เดี๋ยวกูจะเพ่งญาณ เอาจิตนี่ไปสัมผัสผ่อ โอ้ หลานน้อยเอ้ย สี่คน เป๋นละอ่อนเขายังมากระทำแก่เจ้า ต๋ายเป๋นคนมาเป๋นเจ้าจ๋ำป๋า หันลอ เป๋นต้นจ๋ำป๋า มันเกิดภาพขึ้นมา อี่ป้ออี่แม่ อย่างกับเปิ้นมโนภาพไปขึ้นมาน่ะ เปิ้นมีญาณฤๅษีนะ โอ้ เป๋นต้นจ๋ำป๋า ย่ำหมดกรรมหมดเวรนั่นลูกเนาะ เปิ้นเอามาขว้างล่องน้ำ มันเป๋นหยัง เป๋นหยัง เดี๋ยวปู่ต๋าจะจ้วยเจ้าตังสี่เน่อ หันลอ หันลอ มานี่ มานี่ อันนี้ก็ต้นนี่หยัง อ้อย ต้นนี่น้อยแหละเปิ้น ถ้าจะเป๋นน้อง อย่ามาเลือดไหลออกตึ้มหยัง โอ้ กิ่งมันหัก เจ้าแม่นายแม่ เดี๋ยวต๋าจะจ้วยหื้อเน่อ หันลอ ต๋าจะจ้วย ฤๅษีจะจ้วยละ ต๋ายถูกเปิ้นฆ่า เปื้อกลับเปรตเป๋นจ๋ำป๋าต่อหน้าตี้ เลือดไหลมาต๋อนนั้น นั้นเล่า ส่วนนางอัคคีเตวีแม่เก๊า หมายเด็ดดอกเจ้าเอาไป มาฮู้ทราบ ว่าเด็กจอมไข้ ต๋ายมาเกิดในจ๋ำป๋าว่าอั้น เอาขว้างกงกาได้มาสอดดัน เถิงสู่บัดนี้เล่า พระราศีเจียงจีลูกเก๊า ก็เก็บข้าวเจ้าเอามาชุบชีวิต เกิดขึ้นอัตต๋า หันเป๋นเด็กมาอายุใหญ่มา ไอ้โลกกั๋นนั้นก็อิทธิฤทธิ์ฤๅษีมีละ ก๋ายเป๋นละอ่อนอายุได้ 12 ปี๋ก่ะ 12 ขวบไป ปอใหญ่ขึ้นนา องค์พระดงลาปอไทย ก็ใส่จื้อหมาย หื้อสี่หน่อไท้ คนแรกเป๋นอ้ายเขากา จื้อเจตาราช โอ้โห หลานปู่ หลานปู่มานี่ สี่คนอันนี้อ้ายเก๊าเนาะ ปู่ใส่จื้อหื้อเน่อลูกเน่อ จื้อว่าเจตราชเน่อ อ้ายเน่อ นี่เกิดก่อนนี่ ได้เป๋นคนมาก่อน นี่ ใส่จื้อเก๊าว่าเจตราช สมกติกา ก๋ำลังวังชามีมากอยู่ห้อง คนถ้วนสองลงมา บ่มีสุขต้อง จื้อปีตุราชน้องไทย อันนี้จื้อเจตราช คนตี้สองจื้อปีตุราช คนถ้วนสามแหมคน ต๋นนี้บ่ไร้ สุวรรณราชได้ตวยมา น้องลาสุดท้าย จื้องามเหลือต๋า เพชรราชกา มีฤทธิ์ตั๋วฮ้อง มีเจตราช มีปิตุราช มีสุวรรณราช แล้วก็น้องลาจื้อว่าเพชรราช เนี่ยหยังเถิงได้จื้อเพชรราช เพราะว่าต๋อนตี้เป๋นต้นจ๋ำป๋ากิ่งมันหักไปกิ่งโลก เปรียบว่าเป๋นคนนิ้วมือหายไปนิ้วนึ่ง นี่ เกิดขึ้นมาเป๋นคนนิ้วมือหายไปนิ้ว ฤๅษีก็เลยเอ็นดู ไปเปียเอาขี้เฟิงมาน่ะ เอามาหิงแดด เอามาตากแดดเนาะ เดี๋ยวปู่จะแป๋งนิ้วหื้อเน่อหลานเน่อ เอ็นดูแต๊ นิ้วบ่ครบกับเปิ้น บ่ครบ 32 เสียองค์กะ เดี๋ยวจะได้กิ๋นเงินเดือนคนพิการนะ อีหล่อ เอาขี้เฟิงมาปั่น ปั่นแป๋งนิ้ว กำนั้นนิ้วน่ะก๋ายเป๋นเพชร อี่ป้ออี่แม่ จี้เป๋นจี้ต๋ายโลก จี้คนนั้นเป๋น จี้คนนั้นต๋ายได้ นี่ ก็เลยได้จื้อว่าเพชรราช เพราะมีนิ้วเพชรออกป๋ายมือ นี่ มีฤทธิ์ตั๋วฮ้อง เพราะว่านิ้วมือขาดไปหนึ่งป่อง พระศรีรับรองแป๋งไว้ เอาขี้เฟิงงามมาติดต๋ามไว้ ปั้นใส่ใหม่ได้มีมา เป๋นนิ้วเพชร เดชฤทธิ์เหลือต๋า จักปราบเดชา มีดมอดไหม้ สี่คนเด็กเขา อยู่กับตี้ไว้ พระศรีเจียงจีคำเจ้า ปันเวรกั๋นทุกวันแต่เล่า เข้าดงป่าเศร้ารัญญา หาเอาหน่วยไม้ ตักน้ำปัดหน้าต๋า ปะถากลุ่มลา วิชาเก่งกล้า เวทมนต์ยันต์เรียนกั๋นต่อหน้า ลูกสมอำปาน้ำใจ๋ สี่คนปี้น้องแบ่งหน้าตี้กั๋น วันนี้คนนี้ตักน้ำหื้อปู่ เออ ตักน้ำกิ๋น ตักน้ำส่วยหน้า เออ จะเข้านอน เอาน้ำมาส่วยตี๋นหื้อปู่ต๋า ลุกมาเมื่อเจ๊า หาน้ำมาหื้อส่วยหน้าแปรงฟัน คนนี้ไปหาผลหมากรากไม้ คนนี้ก็ซักผ้าซักหัว นี่ คนนี้เฮียนคาถา เออ เปลี่ยนกั๋นเวียนกั๋น สี่คนเปลี่ยนกั๋น คนวันคนวัน อุปถากลุมลาป้อพระฤๅษี ฤๅษีน่ะก็ฮักหลานน้อยขนาด โอ้ย มาอยู่ตวยต๋าเนาะ ต๋าจะสอนคาถาเนาะ เอ้ย อ้าว มาเฮียนตวยกั๋น กะ คะ กะ คะ งะ กะ คะ กะ คะ งะ เอ้ย สอนเป๋นอย่างเป๋นอย่าง อันนี้คาถาเป่าต๋าเนาะ อันนี้คาถาเป่าตุ่มเนาะ อันนี้คาถากังกาเนาะ อี้ละสอนหมด โอ้โห สิบปะ สิบปะกุล 10 ประก๋าน เฮียนตวย สอนตวย อันนี้สอนสู้เมตมนต์ยำ อันนี้เสกคนต๋ายแล้วฟื้น อันนี้สั่งหื้อคนตังหลายอยู่ในอาวาส อยู่ในอานัตนี่ อันนี้สามารถฮ้องฟ้าอันใด คนนี้ฮ้องฝน คนนี้ฮ้องลมมาได้ อี้โลก ฤๅษีนี่ก็ปั๋นหื้อกะ อันนั้นจะเหมือนกั๋นเนาะ หลานสี่คนฮักเต้ากั๋นหมดเสมอเต๋อเคิ่ง หาขังใจ๋สิ่งต่างๆ มาไว้หื้อพระฤๅษีนี่ ฟ้องก็เรียนมนต์พร้อมกั๋นตั๋วหน้า ลูกสมอำปาน้ำใจ๋ เก็บเอามาลายังสร้อยดอกไม้ แต่งขันหื้อได้เจ๊าแลง ปู๋จาอัคคิ ไฟเตียนน้ำ ไฟเตียนสีแสง แวดล้อมห้อมแป๋ง ยื่นพระคุณเจ้า เฮยเตือนสีแสง อันนี้แก้ไขตวยนะ เขาสนุกกั๋นเปลี่ยนผันออกเข้า ดูแลเตียมเงาบ่ละ มีความตั้งใจ๋ใฝ่ด้วยมานะ คาถาแต่งต้องวิชา สิบปะ สิบปะ ฮู้แจ้งอัตตาเป๋นเวลา 3 ปี๋ย่างเข้า โวยขนาดนักลูก นี่ โวยขนาดนัก 12 ปี๋เดียวมา ได้ 3 ปี๋ละ เป๋น 15 ปี๋ เป๋นบ่าวก๊อกแล้วเนาะ เจริญพรเนาะ โยมสังวาลย์ แก่นจันทร์ อาจ๋ารย์โสภณ นัทนะ ภิกขุ ไหว้สานะครับ นัทลินเนาะ รัชตะ เพียรจริงเนาะ สาธุเนาะ เออ ไม่ไหนยะ เป๋นราศีปันไหว้ ป้องกั๋นได้ใจ๊ใจ๊ สี่ปี้น้องอ้ายฮู้มนต์ เพื่อป้องกั๋นเขตนิเวศแห่งต๋น เก่งตังสี่คน จ๋ำเริญแม่นมัน จักเป๋นสันใด ฟังไปต่อคัน เน่อหมู่วงศ์วานปี้น้อง จักไปเถิงไหน เจ้าแก้วรวมต้อง บทนี้วาดฮ้องวางลง จะอู้ไปนัก น้ำลายแห้งเป๋นผง ขอปงลงวางไว้เต้าอี้ วางไว้เต้าอี้ก่อนแล ต๋อนตี้สามเนาะ ต๋อนได้เจ้ากุมาร นี่ อี่ป้ออี่แม่ ต๋อนเจ้ากุมาร ได้ก๋ายเป๋นต้นจ๋ำปา พญาอินทร์เสกหื้อมา กำนั้นเมื่อตกตี้ต้องว่าเป๋นต้นไม้ เป๋นต้นมาลา นางอัคคีก็มีใจ๋สามัญชั่วร้าย เอาหมู่คนใจ๊ตวยกลมาเป๋นสาย มาบุกทำลาย ยังสี่คน นั่นดังอั้นเนาะ ลกขว่าง ลกขว่างต้นนี่ กูจะเด็ดผ่อละ โอ้ มันมีเลือดออกมาแต๊ แสดงว่าเป๋นสี่คนกุมารเอามาเกิดแน่นอน ลกขว่างสู ลกขว่างเอาไหลล่องน้ำ อันนี้สองเฒ่ายังบ่ตันฮู้กำเตี้ยนะ อี่ป้ออี่แม่ลูก สองเฒ่าเอามาฮู้ต๋อนเจ๊าเพ่ โอ้ ไห้เติบไห้ยน กำนั้นต้นไม้ก็ไหล ต้นจ๋ำปาไหลขึ้นน้ำสาครลงไป ก็ไปเถิงพระฤๅษี พระฤๅษีก็ใจ๋ดี เอามาสุบมาเลี้ยงสอนสิปปคุณตังหลาย จะเป๋นอย่างใด ปู๊นเน่อ ติ๊ดหน้าปู๊น เฮาจะได้มาปะมาปบกั๋น เพราะแต่งยังบ่จบกำเตื้อนะ อี่ป้ออี่แม่ เพราะว่าต๋อนนี้แต่งไว้แล้ว 10 กว่าต๋อน นี่ต๋อนตี้สามอยู่ เพราะว่าต๋อนมันยาว เพราะว่าจ๋ำปาสี่ต้นนี่มันจะ ต่างคนก็จะไปได้เมียลูก กำนั้นนะ สี่ปี้น้องปากั๋นไปได้เมีย ได้เมียแล้วปุ๊บก็ได้ลูก ได้ลูกก็ลูกบ่ฮู้จักกั๋นเป๋นปี้เป๋นน้อง มาสู้กั๋นแหมลูก มาสู้กั๋น มาสู้รบตบมือกั๋นแหม แล้วก็เจ้าเพชรราชนี่จะได้ไปจ้วยเมืองปู่อยู่ลูก เมืองแม่ของตั๋วเก่าตี้ต๋าย โดนนกยักษ์ย่วมกิ๋นน่ะ มันก็จะเป๋นแหมยาวอยู่ อี่ป้ออี่แม่ เป๋นซีรีส์เนาะ แต่งตวยเล่าตวยไปเนาะ เวลาค่อนๆ เวลาจั๊บพอดี อี่ป้ออี่แม่เนาะ เวลาล่วงเลยมา 50 กว่านาทีเนาะ เฮาอู้ไปละ 50 นาทีละ เฮาจัดรายก๋าน 1 ชั่วโมง ตี้เฮาอยู่ตวยกั๋นนี่นะ อี่ป้ออี่แม่ ในก๋านฟัง เข้ารายก๋าน ถ้าวันศุกร์ 3 โมงเถิง 5 โมงเนาะ อันนั้นเป๋นธรรมบรรยาย แล้วถ้าว่าวันติ๊ดเนี่ยจะเป๋นธรรมะข่าวเนาะ เป๋นธรรมข่าวธรรมเตสน์ อี่ป้ออี่แม่ได้ฟัง บางคนก่ำลังฮู้ เอ้ยเนาะ บางคน อ๋อ พระอาจ๋ารย์จัดวันศุกร์แหมก้าเนาะ วันศุกร์ก็จัดเนาะ วันติ๊ดนี่ก็จัด อย่างตี้เฮาปะมาปบกั๋นเนี่ย อี่ป้ออี่แม่คนฟังตังหลาย อันนี้เป๋นเรื่องจ๋ำปาสี่ต้นเนาะ พระพุทธเจ้าลงมาสร้างสมภาร ต้านจะได้ไปจ้วยแม่ ได้ไปจ้วยต๋าจ้วยยายแหมอยู่ มันเป๋นสันใดก็อี่ป้ออี่แม่ก็รอฟังกั๋นไปตี้หน้าเนาะ เวลาก็เติงมา เฮาจะเปิดสายหน้าไมค์ตี้อี่ป้ออี่แม่จะโทรเข้ามา หรือสายหน้าไมค์มาทักทายกั๋นเนาะ จี๊กุงก็ดังขนาดนักนะ เดี๋ยวนี้วีวอ วีวออยู่แคมหูนี่ เออ มันเดียดติ๊กๆ เดี๋ยววันนึ่งหื้อโดนน้ำละ สะเปะสะต๋าเนาะ เอาไปหยาดน้ำของมันเนี่ย มาฮ้องอย่างนี้ไปนะ คนฟังรายก๋านจะวิทยุหอนนะ อี่ป้ออี่แม่ จี๊กุงมันฮ้อง จี๊กุงมันฮ้อง จี๊จอ จี๊จอนะ นี่ขนาดตั๋วเดียวนะ ถ้าเป๋น 10 ตั๋วนี่ ตะ อยู่ไหนกิ๋นไหนมันได้ละ หูจะแตกเลยแหละ เอา หลายๆ ต้านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ เจ็ดต้าน แปดต้านนะ ตี้ค้างไว้ และตี้มันหันก็มีนะ ไหว้สานะ ต้านเจ้าครูบาน้อยเนาะ วัดอัน วัด ลืมหันก่อ วัดหยังก็อาจ๋ารย์ เออ ลืมไปเหีย ตุ๊เจ้าน้อยมงคลธารานี่นะ เจริญ เอ้ย ไหว้สานี่ครับอาจ๋ารย์เนาะ สายแรกใผตังใดจ๊ะ ขนาดตั๋วเดียวนะ ไหว้สาเจ้า ต้านอาจ๋ารย์ สาธุ เจ้า สาธุ อี่แม่ เอาโทรวิทยุลงหน่อยเด้อ เจ้า สาธุ โยมแม่ โอ้ ม่วนเนาะ เรื่องจ๋ำปาสี่ต้นนี่เนาะ เออ นั่นน่ะก่ะ เสริมงามฝนตกก่อแม่ อันตกเจ้า วันนี้ตก เขา อันนี้ตะคืนนี่หลังคาเปิ้นจะหัก แต่ว่าก็อันเดียวก็มิดมัดมา เขา อันนี้ถล่มทลายเลยแม่ ตกเลย อันนี้ถล่มทลายแล้ว ถ้าหินก๋องหลุมวัดท่านเป๋นแล็บ มันเอาขี้ทรายมา ฝนตกแก่ตะคืน อันจะโฮมฝนตกเนาะ แม่นนะ แม่วังเหนือจะโฮมตะคืนก็ไปเตศน์พะเยามา มาวัดเตี้ยงคืน เจ้า เจ้า โอ้ ม่วนแต๊ นั่นน่ะ จะติดต๋ามฮับฟังไปตลอดนะเจ้า สาธุเน่อ สาธุเน่อ เจริญพรเน่อ เจ้า ขอบคุณอาจ๋ารย์เจ้า ไหว้สาเจ้า สายตี้สอง ตังใดจ้า เจ้า ไหว้สาเจ้า ต้านอาจ๋ารย์ สาธุ ม่วนแต๊ม่วนว่า สาธุเน่อ ชัดเจนดีก่อแม่ วันนี้มันชัดก่ะ ชัดเจนดี เจ้า ชัดเจนจะดีอะ ฝนก็ตก เออ ฝนตกก่ะตางปู๊น เจ้า ฝนตก อ๋อ ตางเฮานี่เนี่ย มันตกแต่เจ๊า ไอ้เด้อ ตกแต่คืน เออ เดี๋ยวนี้ตกเนี่ย เจ๊ะ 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 เออ ดีก็ฟังข่าวไปตวย ดีขึ้น มันฮับได้ ฟังข่าวก็ม่วนแต๊ม่วนว่า ฟังกั๋นไปเป๋นเรื่องเป๋นเรื่องเนาะ เจ้า ตังอะ ตาเฟะ วันศุกร์ก็จัดเนาะ อาจ๋ารย์ วันศุกร์จัดก่ะแม่ 3 โมงเถิง 5 โมง โอ้ อันแก น่าจะเป๋นธรรมบรรยายนะ หมู่ยายแก้ว หมู่ยาย อันแม่สมบูรณ์อย่างหมู่เนี่ย หมู่นี้เปิ้นฟังตลอดหมู่นี้นะ เปิ้นจั่งโทรมา วางนี่อู้เรื่องกรรม อ๋อ กรรม 16 เดี๋ยวนี้ไปเถิง แม่ แม่บ่ฮู้ดูหรอ ทุกวันศุกร์ 3 โมงเถิง 5 โมง 3 โมงเถิง 5 โมง จัดมาเมินเลยแม่นั่นนะ เมินเลยนะ แต่บางคนเหมือนกั๋นนะ อ่ะ อันนั้นเป๋นธรรมบรรยาย ทำข่าวเนี่ย เพราะมันหลายสไตล์หน่อย สาธุเน่อ หลายสไตล์ สาธุเน่อ โยมแม่เน่อ เจ้า สาธุเจ้า สาธุ หลายตี้หลายตาง สาธุเน่อ โยมยายพรเน่อ สาธุ เจริญพร อาจ๋ารย์เจ้า ใจ้ยายพรเหรอ นี่ยาย เออ นี่วังเหนือเนาะ บ้านแสนต๋อ เจ้า แม่ยายเรืองเจ้า โอ้ แม่ยายเรืองแสนต๋อ สาธุเน่อ แสนต๋อวังเหนือเจ้า แสนต๋อ ชัดเจนเน่อ ฝนตกก็อย่าตะคืนวังเหนือหลาย น้ำนองเหมือนกั๋นนะ ก้าหันข่าว หันอันนี้อยู่ ตกแสนน้อง น้องพ่อแม่อยู่ไก๋ ไก๋ ไก๋น้ำ เออ อยู่บนดอยกะ บนเขา อัน อยู่ไก๋ อยู่ไก๋อันแม่วังน่ะ เออ อยู่ไก๋แม่วัง เออ อยู่ไก๋แม่น้ำวังอยู่ เออ แม่ ยายฟอนน่ะ ก็อันเบอร์โทรเหมือนกั๋นจ้ะ ตังหลังนะ 103 กับ 105 ก่ะฮะ วันนี้ สาธุเน่อยายเน่อ สาธุเน่อ สาธุ ยังบ่ได้เป๋นพระครูกำเตื้อ เป๋นตุ๊เจ้าธรรมดาอยู่เนาะ อันนี้เป๋นเรื่องได้ธรรมอีกบ่อยแม่ มันเป๋นสอนจิตสอนใจ๋เหรอ หน่อโพธิสัตว์ สร้างสมภาร แต่ละจาติบ่เหมือนกั๋น บางคนก็สร้าง เนกขัมมปารมี ศีลปารมี นี่ ปัญญาปารมี นี่ วันหน้าวันต๋าก็จะเริ่มแต่งปฏิทินเนาะ มันหลายเรื่อง ขำอยู่นี่ก็เรื่องจ๋ำปาสีต้น อันตี้พุทธประวัติน่ะ แต่งไว้หั้นมันบ่เกิ่งบ่ก๋างกำเตื้อ อันนั้นซ้ำยาว อันนั้นมีเป๋น 70-80 กว่าต๋อนปู้น อันนี้มันจะนักอยู่ อ่ะ สาธุ ปี้น้องบ้านกาด เออ วางมาเหียเจ้า ยายแก้ว ยายแก้วกาดตะกี้น่ะ โทรเข้ามานี่ วางมาเหียโป๊ก กำเดียว อ่ะ อี่ป้ออี่แม่ได้ฟังเนาะ มันก็เป๋นก๋านเตือนใจ๋พ่อง มันเป๋นก๋านสอนใจ๋พ่อง ความกตัญญูก็มีในเรื่องนี้ ความกึ๊ดบ่ตรงกั๋นก็มีในเรื่องนี้เนาะ สาธุ เจริญพร เจ้า หายไปจักเมินหั้นน่ะ เออ อันนี้หายไปจักเมิน อี่แม่หายก็ว่าอาจ๋ารย์หาย บ่หายนะ อาจ๋ารย์เข้าตลอด อันนี้แม่ก็หาย เพราะว่าแม่บ่สบาย นอนโรงพยาบาลได้ไป 3 วันปู้นน่ะ อ๋อ นอนโรงพยาบาล เจ้า แล้วใผไปเฝ้าอะ แม่อยู่คนเดียว นอนคนเดียวอะ อ๋อ ลูกก็อยู่ไก๋เนาะ แม่นอะ เป๋นกระดูกทับเส้นประสาท มันเข้าไปนักอะ หมอบอก อ๋อ ในยิบผ้าอยู่ก่ำ ยิบก่ะ อัน โอ้ บ่ใจ้ แล้วนี่แม่สันทรายน้อยเนี่ย อันเนี้ย เออ สันทรายน้อย อันนั้นแม่ เห็นแม่น่ะก็อยู่สันทรายเหมือนกั๋นแม่ แต่ว่าสันทราย สันทราย อันนั้นสันทรายหลวง อันนั้น สันทรายหลวง อ๋อ แม่นี่สันทรายแม่ย้อยเจ้า สันทรายแม่ย้อยน่ะแม่เนาะ เจ้า อ๋อ อาจ๋ารย์สบายดีล่ะ ก็สบายดีแม่ ก็วางนี่ก็ เออ เรื่อยๆ จ้ะนะ หลังจากตี้ปี้ไปเสียน่ะ แม่ก็เข้าโรงพยาบาลเลยฮะ อ๋อ น่ะก็ว่า มันได้ติดต๋ามกั๋น มันได้เข้ารายก๋านนี่เป๋นเดือนป๋ายเหมือนกั๋นอีกเนาะ แต่ละมาเข้าสองติ๊ดนี่อยู่ ก็เหลืออันน้องไปนี่แหมก็ป่วยหนัก ใส่ออกซิเจนอยู่บ้านเนี่ยเจ้า อ๋อ เนาะ เนี่ย แต่มันมาแวดวงกั๋นนี่หมดอะ นั่นน่ะ เออ ก็ปวงใจ๋อะ มันก็วิบากของมัน ตี้จังอู้หื้อฟังนั่นน่ะเนาะ กรรม 16 นั่นน่ะ เออ กรรมใผกรรมมันน่ะ นั่นน่ะ นั่นน่ะ อย่างนั้น เน้นรักมันเดือดร้อน แต่ว่าเรื่องอันตุ๊พระเนี่ยนะ ว่า โอ้ เฮาจะไปสนใจ๋มันหยัง เฮาก็ทำความดีไปติ๊กๆ คนตี้บ่ดีเปิ้นก็ฮับกรรมไปอะเนาะ เออ แต่ว่าเน้นรักอันเตศน์ละแม่นล่ะ นะ อันนี้เน้นรักว่าเครียดอย่าง จะเครียดหยังในเมื่อมันบ่ใจ้เรื่องของเฮา แต่คน เออ แม่นน่ะ เออ เปิ้นอันทำอย่างใดเปิ้นก็ได้อย่างอั้นแหละ เฮาก็ต้องกึ๊ดอย่างอี้ก็ดีละเนาะ นั่นน่ะ ถ้าไปติดต๋ามข่าวแต่เอามาใส่ใจ๋แต่ก็เครียดตวยมันได้มะ ก็ปลงต๋ามใจ๋แล้วก็อยู่ได้ก็ต๋ามสภาวะอย่างคนเฮานะ ข่าวตุ๊เจ้ามันก็ตึงดังแต๊เดียวนะ มันเฮาถ้าไปติดต๋ามเปิ้น ตี้บ้านแม่จ้อนี่เปิ้นก็ต๋ายนี่ เออ นั่น ได้ข่าวก่อ แม่นน่ะ ตี้ว่าแขวนคอต๋ายนั่นนะ เออ นั่นน่ะ เปิ้นก็เครียดอันนี้อะ กะคนเฮา ในเมื่อเฮาไปอยู่อย่างนั้นแล้ว เฮาบ่ต้องไปเครียดละ ต้องปลง ต้องปล่อย แม่นๆ ต้องวางหมดอะเนาะ แล้วก็เรื่องบัญชีวัดนั่นนะ หันกะ โอ้ คนเฮา เฮาอะเป๋นตุ๊เจ้า เฮาต้องมีสติอยู่ตลอดเวลานะ แม่นเนาะ สาธุนะ แม่นเนาะ ตี้ไปต๋ายตี้อันแม่ก็ตึงมาหื้อว่า เปิ้นไปต๋ามมัน เวรกรรมของเปิ้นนี่เนาะ แม่นน่ะ แม่นน่ะ สัตว์โลกย่อมไปเป๋นไปต๋ามกรรม ปี้สาว่า อันแลมากึ๊ดอย่างอี้กายอะ กึ๊ดเยียะกะเนาะ แม่นก่อ แม่น แม่นก็ปลงใจ๋ สาธุเน่อ แม่นเน่อ ทุกคนต้องไปเจ้า เจ้า สาธุเน่อ รักษาสุขภาพด้วยเน่อท่านอาจารย์ สาธุ เจ้า สาธุ เวลาใก้จะหมดละ เจ้า เดี๋ยวแหมนาทีเดียว เอายายแก้วโทรมาพอดีอะ สาธุ เจริญพร โทรเข้ามาละวางตะกี้ ก็อันสอนกั๋นก็เลย แม่ก็เลยซั่วจ้ะ เออ ก็อู้ตวยเลยเนาะ ฮัลโหล เอ๊ะ กั๋นวางไปเหียวุบกำเดียว เออ อันหยังแต่ว่าเนาะ อันนี้เนาะ โอ้ กรรมเวรอันหยังแต่ว่าเนาะ เอ็นดูอันแม่จันตากะ อันนางคำกองกะ อันนั้นนะ นี่เอ็นดู นั่นน่ะ ตุ๊ โอ้ เปิ้นเอาไปไหลน้ำ เปิ้นเก็บมา มาเลี้ยง แล้วก็ยังปนแจ๋เนาะ เปิ้นเอาบ่เป๋นผู้เป๋นคน โอ้ ยังไปค้ำเปิ้นอยู่ เนาะ โพธิสัตว์ย่อมจะเจอหมู่เนี่ย แม่นหมู่เนี่ยนะ โพธิสัตว์ย่อมจะมีสิ่งหมู่เนี่ยมาเป๋นก๋าน นั่นแหละ ทดสอบอันนี้ของเปิ้นตลอด โอ้ย แม่ก็นั่งไห้เขาว่า โอ้ย น้อยอยู่สองเฒ่านั้นไห้ เก็บมาเลี้ยงกั๋นเนาะ เปิ้นทำลายเนาะ แม่น นั่นน่ะ มันไปทำลายเปิ้นอยู่ ก็เป๋นก็ไม่ก็ยังไปทำลายเปิ้นอยู่ นั่นน่ะ มันเนี่ยก็สอนอคติสอน เป๋นคติสอนใจ๋ สาธุแม่เน่อ เวลาหมดพอดีนี่แม่นะ เดี๋ยวจะได้ลาคนฟัง จ้า จ้า เป๋นหยังเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ สาธุเน่อแม่เน่อ จ้า จ้า อ่ะ เวลาหมด หมดเวลาพอดีนะ อี่แม่อี่ป้อเน่อ คนเฒ่าคนแก่ตังหลายนะ ก๋านโทรเข้ามา อ่ะ อย่างว่าจะไปเคียดกับมันเรื่องหมู่นี้นะ เรื่องปานนั้นแม่นอะ ข่าวสังคมปัจจุบันเนี่ย ก๋านตี๋แผ่นะ ตางศาสนานี่ ถ้าเฮาไปติดต๋าม ถ้าเอาใจ๋ไปปักกับมันนะ ตุ๊กข์ เฮาอยู่ในพระบ้านนอกก็ต๋ามบ้านนอก เปิ้นพระบ้านในก็ต๋ามบ้านใน เฮาก็ต๋ามสภาพ ถ้าเฮาเอาจิตไปข้องเกี่ยว หรือว่าไปเอาเปิ้นมาเปรียบเทียบ บางทีก็เพราะว่าก็เป๋นบุพกรรมเปิ้น ก๋านกระทำตังนั้นแหละจะเป๋นสิ่งตี้เยียะหื้อเฮาบ่สบายใจ๋หรือว่าตุ๊กข์ใจ๋ จั้นใหญ่ๆ มีความฮู้ มีตังพรรษาอยู่ก๋าน มีตังตี้อยู่ตี้หยังตี้ถิ่นเจริญตี้ดี ตี้เปิ้นกระทำไปก็ถือว่าเป๋นสิ่งตี้เปิ้นพลาด เปิ้นทำไปก็ต้องฮับกรรมต๋ามวินัยสงฆ์ มันก็เป๋นจาอั้น อี่ป้ออี่แม่เนาะ ถ้าไปติดอยู่กับอั้นก็ บางคนก็ทำบุญน่ะ บ่ตักบาตรละ เนี่ย เปิ้นเดือดร้อนกั๋นตังใต้ลามมาเหียตุ๊เจ้าตังเหนือ บางทีมันก็บ่มีเหียหมดเนาะ ก็อย่างว่าน่ะ เม็ดทรายเฮาเหิงเอา จะเอาทรายสาบทรายก่อ ตุ๊เจ้าก็เหมือนกั๋น พระสร้าง พระเสก พระสอน นี่ก็มีหมด สร้างก็สร้างติ๊กๆ เอาเสกก็อย่างว่า พวกเทค พวกเทค สอนก็อย่างเอี้ยนี่ จัดรายก๋านวิทยุฟ้องสอนไปตวยเตะไปตวยเนาะ เวลาหมด หมดเวลา อี่ป้ออี่แม่เน่อ ฝากไว้ในจิตใจ๋เนาะ ในธรรมะ เวลาหมด หมดเวลา เวลาหมดแล้ว ปี้น้องตังหลาย ขอส่งสัญญาณอุจจาปากป้อง นาฬิกาไหลมาหลิ่งค่อน สุดตังราจรนัดปบวันนี้ ลาไปวันหน้าค่อยคบ มันจบได้เวลา ติ๊ดนี้บ่ถ้า ติ๊ดหน้าแหมหนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ